서울 경유대, 신대원, 광천, 서천, 울산, 익산으로 가는 목마도 1559 열차로 갈아탈고리 13시 6분에 용산으로 가는 새마을호 1156 열차는 약 8분 늦게 오는데요. 13시 12분에 도착할 예정입니다. 다시 한번 안내 말씀드립니다. 13시 6분에 용산으로 가는 새마을호 1156 열차는 약 8분 늦게 오는데요. 13시 12분에 도착할 예정입니다. 타는 곳 7번 열차는 13시 6분에 용산으로 가는 새마을호 1156 열차입니다. 열차가 곧 출발하니 승차해 주시기 바랍니다. 다시 한번 안내 말씀드립니다. 타는 곳 7번 열차는 13시 6분에 용산으로 가는 새마을호 1156 열차입니다. 열차가 곧 출발하니 승차해 주시기 바랍니다. 주시기 바랍니다. 다시 한번 안내 말씀드립니다. 타는 곳 6번 열차는 13시 35분에 신대원, 광천, 서천, 울산, 익산으로 가는 목마도 1559 열차입니다. 열차가 곧 출발하니 승차해 주시기 바랍니다. 시 59분에 전치원, 서해전, 익산, 정읍, 광주, 송정, 목포로 가는 목마도 1405 열차를 이용할 고객 계좌는 타는 곳 2번으로 가시기 바랍니다. 다시 한번 안내 말씀드립니다. 열차
13시 59분에 조치원, 서대전, 익산, 전북, 광주, 송정, 목포로 가는 목포로 천사백호 열차는 이용할 고객이 있으니 이번에는 다시 일어납니다. 열네시 12분에 조치원, 대전, 김천, 동대구, 국포, 부산으로 가는 무궁화호 1213 열차를 이용할 고객 계좌는 타행곳 2번으로 가시기 바랍니다. 다시 한번 안내 말씀드립니다. 14시 12분에 조치원, 대전, 김천, 동대구, 국포, 부산으로 가는 무궁화호 1213 열차를 이용할 고객 계좌는 타행곳 2번으로 가시기 바랍니다. 목포로 가는 무궁화호 1405 열차를 이용할 고객 예정은 타행곳 2번으로 가시기 바랍니다. 다시 한번 안내 말씀드립니다. 13시 59분에 조치원, 서대전, 익산, 전북, 광주, 송정, 목포로 가는 무궁화호 1405 열차를 이용할 고객 예정은 타행곳 2번으로 가시기 바랍니다. 목포로 가는 무궁화호 1405 열차가 타행곳 2번으로 들어오겠습니다. 노량장에서 한 걸음 물러서 주시기 바랍니다. 타행곳 2번 열차는 13시 59분에 조치원, 서대전, 익산, 전북, 광주, 송정, 목포로 가는 무궁화호 1405 열차가 용산으로 가는 무궁화호 1558 열차는 열차가 서로 비켜 운행하는 관계로 약 11분 늦게 타는 곳 7번으로 들어오겠습니다. 제 시간에 운행하지 못해 죄송합니다. 노란선에서 한 걸음 물러서 주시기 바랍니다. 가는 무궁화 1558 열차 들어오겠습니다.
7번 열차는 14시 11분에 용산으로 가는 목마고